ค่ะพี่น้อง พามาเบิ่งหมาก เอ้ย หมากอันนี้ ต้นอันนี้อะจ้ะพี่น้อง แล้วเบิ่งแหน่ ใหญ่หมดแล้ว โอ้ ขึ้นแทงหน่อขึ้นมาก็มีจ้ะ พี่น้องว่าอันหน่อมันขึ้นมาใหม่ๆ ป้าว่ามันคืออันนั้นเด้จ้ะ อันนี้เขาเจ้าเอิ้นหน่อไม้ฝรั่งเด้อจ้ะ พี่น้องขาดู มันแทงหน่อขึ้นมาเด้อ นั่นไง หน่อแม่แดงใจไว ส้มแท้ๆ เด้อจ้ะพี่น้อง ส้มแท้ๆ เด้อจ้ะ ส้มโปยโรยเลยจ้ะพี่น้องนี่ พุ้นล่ะแทงหน่อขึ้นมาเต็มเลยพี่น้อง หวีแดงใจไวอยู่ แต่ว่าอันมันส้มหลาย ป้าเบิ่งอยู่ในยูทูบนะคะพี่น้องขา บางช่องเพิ่นบอกว่าเอาไปแกงเทโพแซ่บหลาย ความส้มของเพิ่นเนี่ยว่าซั่นว่า ป้าเลยเฮ็ดบ่เป็นแหม เบิ่งแล้วพี่น้อง เฮ้ย หน่องามหายพี่น้อง เบิ่งดู เฮ้ย หน่องามงามพี่น้องจ๋า เบิ่ง เอ้ย โอ้ย นี่ น่าเห็นปะ งามหาย เขาห้ามปลูกบ้านเด็ดขาดเลยค่ะ เดนมาร์กนะ มันสิลามปาม มันสามารถซ้อนไซเข้าไปในใต้บ้านเฮาเนี่ย เฮ็ดให้ปูน เฮ็ดให้นั่นแตกได้เลยค่ะ เฮ็ดบ้านเสียหายได้เลยแม่พี่น้อง โอ้ย พี่น้องคะ ดูต้นนี้ อุ้ย หลายต้นจ้ะ เยอะๆ แล้วล่ะ แล้วบัดนี้ มึงนะพี่น้อง ต้นบักใหญ่บักเต๋อะจ้ะพี่น้องดู บ่ฮู้ว่าไอ้ใหญ่แล้วจั่งซี้มันส้มไหมนะ นี่ ป้าหย่ำกินดิบๆ มันพอแซ่บเด้อจ้ะ แซ่บนะ หรือสิเอาขนาดนี้ไปกินพี่น้อง เพราะว่าอันหย่ำเบิ่งแล้วมันบ่ส้มปานใดแม่จ้ะ หย่ำเบิ่งแล้วมันบ่ส้มปานใด อันหน่ออ่อนๆ น่ะมันส้ม ส้มคักพี่น้อง ดู โอ้ย อันผักสะเดาก็มีเด้อค่ะ หว่างหั้นเห็นต้นสะเดาอยู่ไสล่ะ โอ้ย โอ้ย เห็นแล้วบัดใด หลอกตาเจ้าของก็มี พี่น้องเอ้ย อันยอดงามแต่สีสวยสวยพี่น้องค่ะ เฮ้ย เฮ้ย นี่ ย่างเข้ามาบ่เอาถุง ย่างเข้ามาตะโต หันเห็นป้าแล้วย่างโลดได้จ้ะ นี่ ในนี่หลายจ้ะพี่น้อง ขึ้นแดงใจวายอยู่ โอ้ย พี่น้องดู ต้นเขาขึ้นแดงใจวายอยู่ แต่ป้าบ่เอาหลาย ป้าสิเอาส่ำนี้จ้ะ ป้าสิเอาส่ำนี้ โอ้ย บ่เอาหลายคักอะพี่น้อง ค่ะ มีฮอดผักกูดตัวนี่แหม โอ้ยอะ บ่ธรรมดา นี่ดอกไม้งาม หอมหอมเด้อพี่น้อง ดอกไม้ตัวนี้ หอมหอมพี่น้อง หอมหลาย หอมก็หอมอ่อนๆ น่ะพี่น้อง หอมอ่อนๆ จะว่าสิหอมคือหยังน่ะ หอมอ่อนๆ น่ะจ้ะ เนี่ย แต่ว่าผักอันนี้หลายจ้ะ ผักอันนี้ เดี๋ยวไปเอาถุงมาใส่กันพี่น้องค่ะ เดี๋ยวพาไปเบิ่งผักกูดจ้ะ เดี๋ยวสิพาย่างหาเบิ่งผักกูด เห็นผักกูดอยู่พี่น้อง เห็นผักกูดอยู่จ้ะ ดอกไม้สวย ดอกไม้สวยจ้า สวยงามจ้ะ ดอกไม้สวยงามพี่น้อง ธรรมชาตินะจ้ะนี่ บ่ฮู้ด้วยว่าดอกอีหยังนะพี่น้องนะ ป้าบ่ฮู้ดอกว่าดอกหยัง ถ้าเขาสวยแล้วก็หอมจ้ะ เสียงนกกันพี่น้อง เป็นตาฮักอีหยังเลย ติ๊วติ้ว ติ๊วติ้วนกไหม นกหลาย เฮ้ย ป้านี่ เอ้ย มีดอกไม้ตัวนี้พร้อม นี่จ้ะ ดอกไม้อันนี้ก็มีพี่น้อง นี่สีสวยมากเลยจ้ะนี่ สีม่วง พ่อป้ามักสีม่วง โอ้ย เสียงนกนะพี่น้อง เสียงนกเป็นตาฮัก โอ้ ผักกูดพี่น้อง ผักกูดขึ้นต้นยาวๆ แล้ว หี ผักกูดแหม โอ้ย ใหญ่หมดแล้ว ผักกูดใหญ่หมดแล้วจ้า เฮ้ ดงผักกูดบาดนี้ แต่ว่าเขาใหญ่หมดแล้วพี่น้อง ป้าบ่ได้มาเบิ่งอันแหม ป้านึกว่าเขายังบ่ทันได้ใหญ่เนาะ ที่แท้เขาใหญ่เขาออกดอกบะ เอ๊ะ มันเป็นดอกจ้ะ เขาออกอะไรนะ ออกใบใหญ่มาแล้วจ้ะ หวี โอ้ย อันนี้ โอ้ย ดอกไม้ เฮ้ย ผักกูดใหญ่มาแล้ว พี่น้องค่ะ เรียกว่าได้กินซ้ำ ป้านี่บ่ทันการตัวนี่ แม่ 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 โอ้ย นี่ดอกอีหยังพี่น้อง เอ้ย ป้าบ่กล้าจับนะ เป็นดอกไม้แปลกๆ อะจ้ะ เห็นบ่ นั่น มีเกสรอยู่ข้างในจ้ะ คือธูปเลย นี่จ้ะ นี่อันอ่อนๆ เขาอะจ้ะพี่น้อง อุ้ย แดดสะท้อน สะท้อนแดดจ้ะ อุ้ย ป้ามาเบิ่งผักกูดจ้ะพี่น้อง ผักกูด ผักกูดใหญ่แล้ว อุ้ย มันน่ะ โอ้ย ผักกูดใหญ่ บ่ทันการ ว่าสิมาเก็บผักกูดไปยำจ้ะ ป้าเห็นช่องใดเพิ่นยำเลยพี่น้องเอ้ย เพิ่นยำใส่วุ้นเส้นเป็นตาแซ่บแฮงพี่น้อง ผักกูดใหม่ๆ สดๆ แหม โอ้ย ป้าก็คือป้าเนาะจ้ะ เพิ่นบ่ถ่าเฮา แหม นี่ก็ดอกไม้ป่าจ้ะ บ่ฮู้ดอกว่าสีอะ รู้แต่สีม่วงงาม แต่ว่าบ่ฮู้ดอก อิหยังกะ บ่ฮู้ว่าชื่อดอกหยังอะจ๊ะ ผิดหวังมาก ผักกูด ผักกูดใหญ่แล้ว ผักกูดเฒ่าแล้ว แล้วก็บ่เป็นหยังค่ะพี่น้อง เดี๋ยวจั่งมาเบิ่งอีก เพราะมันเป็นดงเขา ผักกูดยาวแล้วใหญ่แล้ว น่าจะเป็นกอดอกไม้ดอกอีหยังบ่พี่น้อง ใบเปิ้นเวินเป็นเวนคือใบเตยเลยจ้ะ นะ เห็นบ่ แต่ว่าต้องมาแอบเบิ่งว่าเขามีดอกแบบใดเนาะ